와던시키 누가 고양이를 잃어버렸어 집에 데리고 가자 귀여워 어? 반지다 고양이를 먹이고 씻기기 같이 놀아주고 고양이 밥주기 좋아 엄마 우리 고양이 어디있지? 나형아 어서 찾아보자 예 고양아 고양아 찾았다 고양이 한 마리 냥이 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 왕이 냥이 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 오 세상에 고양아 내가 갈게 코링 두 마리 고양아 야 고양아 멈췄 찾았다 고향아 고향아 냥냥냥냥냥냥 어? 너 너무 더러워 이거 씹혀줄게 어? 이제 깨끗해졌다 내 말인데 좋아 왜 안되겠어 예? 어? 고양이? 얘들아 얘들아 오 고양이가 맞네 어디서 난거야? 집 문앞에 있었어요 우린 고양이 짐들이 필요해요 네 짐? 좋아 오 고양이들 너무 귀엽다 좀 돌려봐 여기 이건 너 용어는 너 1번 2번 3번 4번 5번 배고프니? 우와 너 너무 귀여워 고양아 놀자 동물 미용실에 자르셨어요 안녕하세요 답은 안녕하세요 안녕하세요 오우 와우 이름이 뭐니? 오우 멋지네 체크리스트 좋아 시작해볼까? 얼른 얼른 좋았어 오우 너 엄청 크구나 25cm예요 오케이 절 좀 갖다줘요 오케이 네 고마워요 4kg이요 네 어 안돼 준비됐니? 먹자 맛있어 보이기는 하는데 다른 옷이 필요하겠는데 바로 그거야 너무 잘 어울리네 이거 맘에 드세요 전 이게 좋은데요 오케이 네 이게 더 잘 어울리네요 좋아요 자 여기 받으세요 안녕히 가세요 고마워요 안녕히 계세요 다음 분이요 어서와요 너무 귀여워요 최고다 좋아요 다 건강하네요 이제 몸 위에 재보자 오우 무게가 꽤 나가네 좋아 거의 다 됐어 이거 봐봐 짜잔 정말 예뻐졌다 너 좋아 이제 됐어 니키 옷 좀 보여줘요 오케이 정말 잘 어울리는데 노우 니키 다른 옷은요 오케이 이 옷 마음에 드는데 다음은 좀 줘봐요 오케이 이쁘긴 한데 이건 겨울옷이야 더 배고파? 알겠어 다 됐어요 안녕히 가세요 안녕히 가세요 안녕히 계세요 다음 분이요 다음 분이요 여기요 이리 오세요 오우 예뻐 좋아 파란색이랑 갈색? 니키 눈이 파란색이랑 갈색이에요 표시해줘요 파란색이랑 갈색? 멋지다 너무 지저분하다 오케이 그래 좋아 깨끗해졌네 좋네 오케이 여기 예쁜 것들이 많이 있단다 이제 다 된 것 같아 모자가 멋져요 다음 분이요 안녕하세요 안녕하세요 제 멍멍이는 공수가 되고 싶대요 니키 공주님 옷으로 부탁해요 고마워요 니키 예쁘게 만들어줄게요 조금만 기다려주세요 오케이 멋져 보인다 오우 고마워요 노우 다른 옷을 입혀볼까? 오케이 안 돼 이건 너무 작아 니키 큰 사이즈로 부탁해요 오케이 오케이 와우 멋진 드레스네요 자 이제 다 됐다 우와 너무 예뻐요 안녕히 계세요 안녕히 계세요 안녕히 계세요 안녕히 계세요 안녕히 계세요 안녕히 계세요 本 뒤 가슴